వెల్కమ్ టు వ్యూ పాయింట్. లవంగాలు మన వంటగది పోపుల పెట్టెలో ఖచ్చితంగా ఉండాల్సిన సుగంధ ద్రవ్యం. మసాలా వంటకాలు, బిర్యానీలో లవంగాలు ఖచ్చితంగా వాడుతూ ఉంటాం. ఇవి వంటకు ప్రత్యేకమైన ఘాటు టేస్ట్, వాసన ఇస్తాయి. లవంగాలు వంటల్లో రుచి ఇవ్వడమే కాదు, ఆరోగ్యానికి ఎంతో మేలు చేస్తోంది. లవంగాల్లో యాంటీ ఫంగల్, యాంటీ బ్యాక్టీరియల్, యాంటీ వైరల్, యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ ఆక్సిడెంట్, యాంటీ కార్సినోజెనిక్ లాంటి లక్షణాలు అనేకం ఉన్నాయి. శీతాకాలం లవంగం టీ తీసుకుంటే శ్వాసకోశ ఆరోగ్యానికి, రోగనిరోధక శక్తి మెరుగుపరచడానికి సహాయపడుతుందని నిపుణులు అంటున్నారు. ప్రతిరోజు లవంగం టీ తీసుకుంటే ఎలాంటి ఆరోగ్య ప్రయోజనాలు ఇప్పుడు చూద్దాం. లవంగాల్లో ఉండే యూజినాల్ అనే సహజ ఆయిల్ శ్వాసనాళంలో పేరుకుపోయిన కఫాన్ని కరిగిస్తోంది. రెగ్యులర్ గా లవంగం టీ తాగితే ఛాతీలో బిగుసుకుపోవడం, శ్వాస సరిగ్గా ఆడకపోవడం వంటి సమస్యలు దూరం అవుతాయి. పట్టణాల్లో రోజు ఎదురయ్యే పొగ, ధూళి శ్వాసనాళంలో ఇన్ఫ్లమేషన్ పెంచుతాయి. లవంగం టీలో యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఉంటాయి. ఇవి ఆ వాపును తగ్గించి ఊపిరితిత్తులు సహజ స్థితికి చేరేందుకు సహాయపడతాయి. లవంగంలో యాంటీ బ్యాక్టీరియల్ గుణాలు ఉంటాయి. ఇవి బ్యాక్టీరియా, వైరస్లను సమర్థవంతంగా అడ్డుకుంటాయి. లవంగం టీ తీసుకుంటే దగ్గు, గొంతు నొప్పి, ఇన్ఫెక్షన్ల నుంచి త్వరగా రిలీఫ్ దొరుకుతోంది. ఇందులో ఉండే యాంటీ ఆక్సిడెంట్లు దగ్గు నుంచి ఉపశమనం కలిగించడమే కాకుండా శరీరంలో కఫాన్ని తొలగించేందుకు కూడా సహాయపడతాయి. మీరు దగ్గు, ముక్కు దిబ్బడతో ఇబ్బంది పడుతున్నారా? లవంగం టీ మీ వాయు మార్గాలను క్లియర్ చేస్తోంది. దీనిలోని యాంటీ ఇన్ఫ్లమేటరీ గుణాలు గొంతు నొప్పిని తగ్గిస్తాయి, శ్లేష్మాన్ని తొలగిస్తాయి, శ్వాస తీసుకోవడం సులభతరం చేస్తాయి. చల్లటి వాతావరణంలో ఈ టీ మీకు గొప్ప ఉపశమనం ఇస్తోంది. లవంగాల్లోని యాంటీ ఆక్సిడెంట్లు, యాంటీ మైక్రోబల్ లక్షణాలు శరీరంలోని ఇన్ఫెక్షన్లతో పోరాడతాయి. ఇది జలుబు, ఫ్లూ, శ్వాసకోశ వ్యాధులు, వైరల్ వ్యాధుల నుంచి సమర్థవంతంగా రక్షిస్తుంది. అలాగే శరీరానికి తక్షణ శక్తిని కూడా అందిస్తోంది. లవంగాల్లోని యూజినల్ ఊపిరితిత్తులు, వాయు మార్గాల్లో వాపును తగ్గించడానికి సహాయపడతాయి. ఉబ్బసం, బ్రోంకటైటిస్ వంటి పరిస్థితుల లక్షణాలను సమర్థవంతంగా తగ్గిస్తోంది. యాంటీ ఆక్సిడెంట్లు అధికంగా ఉండే లవంగాలు ఫ్రీ రాడికల్స్, పర్యావరణ కాలుష్య కారకాల వల్ల కలిగే నష్టం నుంచి ఊపిరితిత్తుల కణజాలాలను రక్షిస్తాయి.